คืองานดองเสี่ยทั่วบ้านคำข่าได้ ลูกสาวเพิ่นแต่งงานเนาะ นางออย ค่าดอง 200,000 ทองหนัก 5 บาทได้ เขาเจ้าเว้า มื้อนี้งานดองแต่งงานของนางออยเนาะ นี่ ค่าดอง 200,000 บาทได้ ทองหนัก 5 บาท อยู่บ้านคำข่า ตำบลนาตาล อำเภอเต่างอย มื้อนี้ผู้ข้าพาท่านผู้ชมก็ได้มาในงานกับเจ้าได้ ถูกเชิญมาในงานคือกันได้ ผู้ข้าพาท่านผู้ชม ประตูเงินประตูทองมาแล้ว หมอสูตรเพิ่นกะหมอเอนเด้ หมอเอนบ้านนาตาล ว่าง่าย มาสูตรขวัญมื้อนี้ ทำพิธีสวดเข้าสวด เพิ่นเป็นทิศเป็นจานได้ อันทิศเอน ทิศเอนบ้านนาตาล เพิ่นมาในงาน ถูกเชิญมาเนาะ เขาขึ้นไปถ่ายข้างบนแล้วเด้อ เราก็ขึ้นไปถ่ายข้างบน บ่ โอ้ จักหน่อยนี่ผู้ข้าก็ยังสิไปงานบุญบั้งไฟได้ บ้านอ่างเนาะ แต่ว่ามางานดองซะก่อน บุญบั้งไฟก็สิมีการแห่ได้ แห่บั้งไฟได้ มันรถใหญ่เด้อมื้อนี้ เห็นอยู่ ลำบากใหญ่แห่บั้งไฟ เอา เรื่อยเด้อ ไปอยู่ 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 ค่อยไปอยู่ ไปแล้วก็เอื้อยเว้าเจ้ามาแล้ว ก็เลย คือทางนั้นยังบ่นั่นง่าย ยัง ประมาณ 3 โมงเขาเจ้าสิแห่เนาะ อันนี้ก็ทักทายนะลุงเจ้าเนาะ ลุงมงคล ลุงมงคล อำเภอเต่างอยกระจ่าง เจ้ายัง เจ้าบ่าวยังบ่ได้ขึ้นถึงเฮือน เจ้าบ่าวยังบ่ได้ขึ้นถึงเฮือน อำเภอนางรอง อำเภอเต่างอย ก็เป็น เจ้าบ่าวยังบ่ได้ขึ้นถึงเฮือน แก้วเป็นดอง เป็นพี่เป็นน้องต่อไปภายภาคหน้า โอ้ เขาเจ้าเฮ็ดแบบหรูหราคักก็ได้นี่ เป็นพี่เป็นน้อง หม่อง เป็นแก้วเป็นดอง เขาเจ้าแต่งงานมื้อนี้คักได้ หรูหราได้ หรูหรา เดียว มีแต่คนสวยแต่งตัวหรูหราได้มาในงานเขาเจ้า มาแล้ว มาอยู่อำเภอเต่างอย นี่เจ้าบ่าว เจ้าบ่าวผู้ เจ้าบ่าวใส่ชุดขาวใส่แว่นตาดำได้ กำลังขึ้นเฮือนว่าง่ายผู้ เจ้าบ่าว เจ้าบ่าว ยินดีต้อนรับ ค่าดอง 200,000 ทองหนัก 5 บาทได้ มื้อนี้นางออยแต่งงาน ลูกสาวเสี่ยทั่วบ้านคำข่าได้ มื้อนี้แต่งงาน บ้านคำข่า ตำบลนาตาล อำเภอเต่างอยเลยมื้อนี้ วันที่ 8 มีการแต่งงานลูกสาวเพิ่นได้ สิพึกสิแอบเอาเวียกงาน ผู้ข้าก็ได้ถูกเชิญมาในงานเพิ่นได้ สาวของลูกสาวเสี่ยทั่วแล้ว จารย์เอน จารย์เอนได้เป็นหมอสูตร หมอสูตรขวัญ ว่าง่าย เพิ่นเป็นหมอสูตรขวัญนะ จารย์เอน จารย์เอน อยู่เทิงๆ บ่ได้ ประเพณีฮีต 12 คอง 14 ประตูเงินเพิ่นมีทั้งทางเข้าก็มีได้ ประตูเงินประตูทองเนาะ คือกันกับอำเภอนางรองนั่นล่ะ ประเพณีแบบอีสานคือเดียว ประเพณีกับอีสานบ้านเฮาคือเดียวกับคล้ายๆ เดียวล่ะ ทางบุรีรัมย์ ทางศรีสะเกษ ทางสกลนคร เอาตูงมาพี่ บัดนี้ตูงมา วันนี้เจ้าบ่าวมาขึ้นเฮือนนะ ตูงมา มาเข้าพิธี เจ้าบ่าวก็ขึ้นเฮือนแล้ว เจ้าบ่าว เข้ามาแล้วก็ให้ เจ้าบ่าวมาขึ้นเฮือนแล้ว วันนี้ก็แขกทาง ไป เพิ่นก็บ่ได้ขึ้นไปได้ แขกได้แห่มา ยังแขกมานะ เจ้าบ่าวนะ ตาเบิ่ง แต่งตัวงามๆ นี่ สงสัยมานำเจ้าบ่าว ตาเบิ่ง นั่งทางพี่ เอาตูงเข้าไป ทำขันหมาก นี่แหละ เรื่องจริงผ่านจอ งานดองลูกสาวเสี่ยทั่วบ้านคำข่า บุรีรัมย์เนาะ โอ้ เช้านี้พามาพามาชมเนาะ เป็นพี่เป็นน้อง พาเบิ่งพามาชมงานดองเพิ่นน่ะ งานดองคำข่า งานดองเสี่ยทั่ว ผ้า วันที่ 8 มื้องามยามดีเด้อมื้อนี้ คักแล้วมื้อนี้ ก็ได้ เอาเอ๊ะ ตรงกับบุญบั้งไฟบ้านอ่าง ตำบลนาตาลพอดีเด้อมื้อนี้ วันที่ 9 วันที่ 9 บ่ผิด วันที่ 9 เด้อมื้อนี้ วันที่ 9 เจ้าบ่าวก็มาเฮียงข้างเจ้าบ่าว วันที่ 9 เด้อ วันที่ 9 มื้อนี้ คู่เจ้าบ่าว งานบุญ คู่เจ้าบ่าวน้อยนั่งเคียงข้างกันนี่ละ นี่พุทออก ผ้าขาวม้าพุทออก พุทออกยาว วันที่ 9 นี่คืองานบุญบ้านอ่างได้มื้อนี้ มันฮ้อน ผู้ข้าว่าผิดเนาะ ว่าผิดวันที่ 8 จริงวันที่ 9 ได้มื้อนี้ งานบุญบั้งไฟเพิ่นเลยมื้อนี้ ผ้าขาวม้าผูกแอว งานดอง ลูกสาวเสี่ยทั่ว ตั้งจบ